보리수의 대표적인 효능은 기침, 천식, 설사, 심혈관계 질환, 숙취 해소 등을 들 수 있습니다. 옛 어른들은 보리수 열매를 술에 담가 먹었다고 하는데요. 옛말에 지독한 해수나 천식을 치료하려면 보리수 서말을 따서 먹으라고 하였다고 합니다. 그 정도로 보리수 열매는 다양한 효능이 있습니다. 보리수 열매는 맛이 시고 달고 떫으며 성질은 평합니다. 그리고 일반적으로 열매와 잎, 뿌리, 줄기 모두를 다 약재로 쓴다고 합니다.